สาทั่วเทอญ เรื่องนางหมากปิ่นคำ ผูกถ้วนตี้สามเนาะ ศรัทธา ในช่วงก๋างพรรษา เดี๋ยวรอสักกำนะ ต๋อนนี้รอตางสถานีวิทยุนะ ฮับสัญญาณแต่ละตี้นะ ห้าสถานี นมัสสิกา วันตรากราบน้อม ต๋ามดวงดอกส้อมมธุบุปผา ตั๋วข้าม่อนน้อย กราบไหว้ตูนสา ติรัตนาสามดวงแก้วเจ้า ต๋นเป๋นโลกา ปุทธาเป๋นเจ้า พระธรรมรัตนะ ไหว้เจ้าพระสงฆ์ ครูบาสังฆะ ต๋นมีศีลเส้นคงดี ป้อแม่เคารพ นบเกล้าเกสี อาจ๋ารย์ครูดี สั่งสอนม่อนข้า ปู่ย่าต๋ายาย ลุงแอวน้าป้า ฝูงญาติกาเคารพ เอาดอกไม้หอม ธูปเตียนวางนบ ใส่บนขันอั้นใบงาม กราบรัตนะพระเจ้าแก้วตังสาม เป๋นสิ่งดีงาม สถานตี้นี้ สถานตี้นี้ ขอยกมือ 10 นิ้ว ขึ้นก๋ายก๋างคิ้วก๋ายเกล้าเกศา นอบน้อมยังสารูปปิมปาเจ้า อันมีองค์พระติรัตนตรัยแก้วเจ้าตังสามประก๋าน ยกยอในพระสัทธรรมกำสอนขององค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า อันเป๋นบรมครูเก๊าเหง้าแห่งโลกตังสาม ขอถวายความเคารพน้อมนบปู๋จาในเมตตาบารมีธรรม พระมหาเถรานุเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ จุต๋น จุวรองค์องค์ ด้วยความเคารพยิ่ง กราบถวายความเคารพท่านอาจารย์พระครูอภิวัฒนวิกรม ท่านอาจารย์บรรยง อภิวัฒโน ผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ขอเจริญปอนกับบรรดาคณะศรัทธา ญาติโยมสาธุชน ต้านผู้ฟังคนดีตังหลายทุกคนทุกท่าน ตี้ได้ปากั๋นมาฟังพระธรรมเทศนาปื๊นเมืองเหนือ ของตุ๊เจ้าพระสงฆ์องค์สามเณร ทุกๆ วันนะ ศรัทธาญาติโยม ในช่วงพรรษานะ 3 เดือน ญาติโยมได้ฟังตึงวันตึงวันนะ จันทร์เถิงศุกร์นะ ญาติโยมฟังกั๋นอยู่หลายตี้หลายตาง วันนี้ก็มาปบมาเจอนะ กับตุ๊เจ้าวัดบ้านต้อ ตำบลป่าตัน อำเภอเมืองเจียงใหม่ ในเรื่องนางหมากปิ่นคำผูกถ้วนสามนะโยมเนาะ หลังจากตี้อาทิตย์แล้วเฮาได้ฟังในผูกถ้วนสองนะ ใผจ๋ำได้บ่ได้นะ วันนี้จะมาทบทวนเนื้อเรื่องหื้อกับญาติโยมได้ฟัง แต่นั้นฟังได้หลายตี้หลายตาง ยินดีต้อนฮับญาติโยมนะ ฟังจากคลื่น 104.50 วัดฝายหิน มช. คลื่น 100.25 วัดพระบาทอุดม อำเภอฝาง คลื่น 106.25 มูลเสียงธรรมแม่แจ่ม คลื่น 98.75 วัดห้วยตองสัก อำเภอจอมตอง คลื่น 88.25 วัดศรีปันเงิน อำเภอสันป่าตอง คลื่น 89.50 บ้านทุ่งเรดิโอ อำเภอสันป่าตอง ญาติโยมฟังกั๋นอยู่นะ หลายสถานี แล้วก็ยังมีระบบไลฟ์สดนะ ศรัทธาญาติโยม คนใดมีเฟซบุ๊กก็ไปติดต๋ามนะ ลูกตุ๊ตุ๊เจ้าได้นะ ตี้เฟซคิมหันต์ เอกวุฒิ ญาติโยมเข้าไปก็จะเจอ ได้หันหน้าหันต๋ากั๋นตวย ก็ในช่วงท้ายรายก๋านนะโยมเนาะ ใผมีอะหยังมาอู้มาจ๋าชัดเจนบ่ชัดเจนจาใดนะ ก็ตี้เบอร์ 0918517331 นะ ต๋อนนี้ก็บ่ต้องโทรมาเตื้อ บอกเบอร์เอาไว้ก่อน แล้วก็เฮาจะได้ดำเนินเรื่องนะ รายก๋านเป๋นธรรมค่าว เรื่องของนางหมากปิ่นคำนะ วันนี้ในผูกถ้วนสาม ญาติโยมจะร่วมเป๋นเจ้าภาพกัณฑ์เตสน์กัณฑ์ธรรมก็ได้นะ ในผูกนี้ก็บ่มีเจ้าภาพกัณฑ์เตสน์กัณฑ์ธรรม ฟังเอาอานิสงส์ตวยกั๋นนะโยมเน่อ เอาละ นางหมากปิ่นคำนั้นนะ ต๋อนนี้ดำเนินเรื่องมาเถิงนะ เจ้าสุริยกุมาร อี่ป้อจะหื้อครองบ้านครองเมืองปาราณสี แต่ก็บ่ยอม เพราะว่าอยากไปฮ่ำเฮียนวิชาอาคมต่างๆ นะ กับครูบาอาจ๋ารย์ตี้เก่งๆ ก่อน แล้วจะมาปกครองบ้านเมือง พอดีว่าก็ใจ๋นึ่งก็อยากได้เมียเนาะ ศรัทธาญาติโยม ก็มีแม่ญิงคนนึ่งจื้อว่าอี่นางมัทนีนะ ก็หลงฮักเมา อยากได้เป๋นพระสวามี อยากได้เป๋นผัว อู้ต๋ามภาษาจาวบ้านเฮา แต่เจ้าสุริยกุมารบอกว่า เออ เฮาบ่ใค่ได้ เฮาใค่ได้นางฟ้าบนสวรรค์ปู๊น แม่ญิงโลกมนุษย์มันเหม็นสาบ อี่ลอ เจ้าสุริยกุมารว่าอั้นนะ แล้วเนื้อเรื่องจะเป๋นจาใด เจิญญาติโยมได้ฮับชมฮับฟังโดยพร้อมเพรียงกั๋น ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส เสนะปะโมกโข อาคันตุวะเต สันตะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่หน้านั้น เปื้อฟังธรรมติดต่อหวังสร้างก่อบารมี ต๋ามพระมุนีสอนไว้ตั้งแต่ไท้เดิมมา แม้นผาถนา อาใค่รอดอมตะยอดเนรปาน จุ่งหื้อตานจันใจ๋ฮักษาศีลไว้กับต๋น ก้อยถอยหนกลับพรากหนีออกจากกามคุณ ปัญญาหนุนเตื่อมก้ำเพียรพร่ำพร่ำตั้งดี อดขันติกู้เจื้อใจ๋ใฝ่เอื้อและเอายาว บ่เกิดเป๋าด่วนสัน สัจจะมั่นต๋ามธรรม อธิษฐานนำมั่นแก่น เมตตาแม่นต๋ามกอง อุเบกขาปองเมียดไว้ นำออกใจ๊ต๋ามราย ปารมีหลายฝูงนี้นับถ้วนถี่ 10 ประก๋าน มีหื้อตานเป๋นเก๊า อุเบกขาเล่าเป๋นปาย ก๋านยิ่งใจ๋น้อยใหญ่ ป้ำเป็งไขว่และเติงดีแลนา มหามูลาศรัทธาเจ้าข้าตังหลาย โสภิโขปนา ส่วนนางมัทนีใจ๋ถ่อย ได้ยินถ้อยกำจา อันปิตากล่าวแล้วก็กลาดแคล้วผายผัน รีบเร็วปันไวว่องไปสู่ห้องนอนต๋น ใจ๋เววนบ่เหือดฮ้อน ไหม้เดือดเหลือหลาย น้ำต๋าไหลอาบหน้า เหตุป้อด่านำนา พิจารณาขึ้นล่อง ก็หันปล่องอุบาย ว่าจักสมหมายใฝ่อ้าง บ่ปะวางวิดวาม นางคิงงามหนุ่มเนา ใจ๋ก่ำเศร้าเมามัว บ่ฮู้กว่าตางบาป เกิดก๋านหยาบอธรรม บ่ใค่กำกล่าวอู้หื้อแก่ผู้คนใด ก เกิดในใจ๋วายบานดัก อยู่หั้นคนเดียวก็มีหั้นแลนา อันแห่งกาเตวะสังยังมีในวันนึ่งแล้ว เสนาเก้าปิตาได้ใก้กราบกาพรากออกไปจากเฮือนต๋น นางต๋ามนต์บาปเศร้า คือว่านางหนุ่มเนามันทะเน อุบายมีหนอเกิดไว้ ฮ้อนเอาไหม้เล่ร่อน โหป้อต๋นกล้าพรากออกไปจากเคหา ก็รีบดาเมียดไว้ ยังของเครื่องใจ๊และครัวแป๋ง แก้วและแสงก๋ายิ่ง สรรพสิ่งอลังก๋าน มุกดาหารก๋าใหญ่ เก็บล้อมใส่เต็มท้อง เกิดว่ามีตังแหวนธรรมลง ใส่ก้อยกับตังสร้อยใส่คำ มีนาน้ำหลายเส้น บ่ละเว้นอันใด ตังเงินคำใส่บาทใต้ เก็บเมียดไว้ปันเด ยมตาสีมวลหมู่ บ่เกิดฮู้เล็งหัน เหตุประก๋านหลีกลี้ไปอยู่ตี้ไก๋ต๋า นางปะลาบ่จากะเปตนาตันตี้ เป๋นนางตาสีขาคอย นุ่งผ้าถ้อยและดำมัว แบกปกครัวฟั่งฟ้าวออกจากดาวเคหา ออกปะลาเต้ต้องไปอยู่ห้องแดนไก๋ ต๋ามดั่งใจ๋เกิดส่องหันแจ้งจ้อง อุบายก็มีหั้นแลนา อันว่านางมันตานีหนุ่มเนาใจ๋บาปเศร้า ปะลากั๋นใก้กาพรากห้องไปสู่ต้องแดนไก๋ ก็ไปอาศัยจอดอยู่กับพระปู่สองขา อันอนาถากั๋นอยากตกลำบากเหลือหลาย ก็ว่าบ่มีสายลูกเต้าจักอยู่เฝ้าลุมลา ตังสองขาพระปู่แป๋งตูบอยู่ไก๋จม โศกตุ๊กข์สุมบ่เหือดฮ้อนไหม้เดือด คืนวันจุ่มปงปัน ปี้น้องบ่อ่วงข้องถามหา นางปะลาไปจอดออกปากรอด จะถามโดยกำงามมาลายแลว่า ข้าแด่ป้อแม่สองข้า สันใดจะมาอยู่ไก๋จากหมู่คนหลาย จุมยิ่งใจ๋ลูกเต้าไปอยู่เล่าเสียนาย ก็ว่าเป๋นสันใดนั้นไซร้ บ่มาใก้ลุมลา ส่วนสองขาปู่ย่าก็ตอบตากำไป ว่าบ่มีใผลูกเต้า ตั้งแต่เก๊าเดิมมา จุมวงศาปี้น้อง บ่อ่วงข้องและอะไร ย้อนเข็ญใจ๋ยากหลายตกหมาดไหม้คืนวัน เจ๋งปากั๋นจากหมู่มาตั้งอยู่แดนไก๋ ก็อดใจ๋สังหายปวงข้องและอะไร ย้อนเข็ญจากหมู่มาตั้งอยู่แดนไก๋ ถามนางใจ๋ถอยมันตะเน ว่าดูราสมสลีน้อยนาค ลักษณะอาจเปิงเปล่างามกว่าสาวจุโพ นางนี้อยู่แดนใด เป๋นลูกใผนั้นเล่า เป๋นลูกเจ้าปุรี หรือลูกเศรษฐี ป้อก๊า หรือว่าลูกไพร่ฟ้าเจ้าเมือง มีกำเคืองใจ๋ใฝ่ จักเตียวไต่ไปไหน บ่มีใผเป๋นกู้ โผดมาสู่เฮาลา ขอใค่จะบอกกล่าวหื้อฮู้ข่าว ต๋ามมีนางกาลีใจ๋ถ้อย ก็ตอบถ้อยมุสา ว่าข้านี้เฮาลา ขอใค่จะบอกกล่าวหื้อฮู้ข่าว ต๋ามมีนางกาลีใจ๋ถ้อย ก็ตอบถ้อยมุสา ว่าข้านี้นาเป๋นธิดาลูกเต้าแห่งต้านเจ้าเศรษฐีในปุรีต่างดาว โคงเขตเต้าแดนไกล เงินคำใสไหลหลาก ป้อแม่จากวำวาย ปี้น้องต๋ายกลอยกลาด หมดเสี้ยงขาดวงศา ยินโศกาบ่เหือดฮ้อน ไหม้เดือดทะใจ๋ น้ำต๋าไหลลำถัง บ่ฮู้ยังและคืนวัน หัวใจ๋ตันกับกีบ นางตันหนีบกับฝา พิจารณาสอดฮู้ว่าบ่อาจอยู่นั้นไป จึงตัดใจ๋เมียดไว้ ยังเครื่องใจ๊เงินคำ มีหนานำบ่น้อย ตังสายสร้อยสังวาล มุกดาหารกายิง ก็แสงสิงห์แป๋ของแปง หม้อเปาะแหงแบกได้ มัดเมียดไว้ปันเด แล้วลานี้ละพรากออกมาจากเฮือนต๋น รีบเตียวหนฟั่งฟ้าวออกจากดาวปะลา เตียงตั้งมาหน่อจะจาย นับอันได้หลายวัน จึงพายพานมาลอดเฮือนสองยอดต๋ายาย อิดหิวหลายนักแก่ ขอยังแว่เซานอน กั๋นอิดถอนหายขาด จักย้ายบาทลำไป ยามตะวันใสผูกเจ๊า บัดนี้เฒ่าสองขา ได้ใค่จะกล่าวถ้อยว่า บ่มีเล่าขะนิงใน ขออาศัยอยู่ไกล จักแป้งปิงอยู่ไกล ยามเมื่อยไข้หนาวใน ซ้ำเข็ญใจ๋กั๋นอยาก ตุ๊กข์ลำบากเคืองกาม ฟังกำจ๋าสองเฒ่า ข้ากึ๊ดเล่าขะนิงใน ขออาศัยอยู่ไกล จูจ้วยใจ๊ตี๋นมือ เป๋นดังฤๅก็แล้ว ขอเป๋นลูกแก้วสองขา กั๋นนั้นนาน้อยใหญ่ บ่เฮินได้แลโทษธรรม เงินและคำแห่งข้า ตังเครื่องงาอลังก๋าน สร้อยสังวาลหลายสิ่ง มีก้ายิ่งเหลือหลาย แม้นจะขายเลี้ยงไส้ เตียมย่อมได้เมินนาน หื้อหมองผ่านยากไร้ หมดเสี้ยงไขว้และไกลกา หื้อสองขาป้าปู่ได้สุขอยู่คืนวัน ข้าบ่ผันกระพรากหนีละจากไปไหน ขออาศัยยังจอดต่อเต้ารอดมรณา แล้วนางปะลาใจ๋ถ้อยงามบ่น้อย จื้อมันทะเน อุบายมีมากเต้า ก็อานาเต้าสองขา ว่าอย่าได้จะกล่าวโอ้หื้อแก่ผู้คนใด อย่าหื้อใผหนุ่มเฒ่า ฮู้เงื่อนเก๊าเดิมมา กั๋นใผจะถามข่าว จุ่งหื้อกล่าวไขปัน ว่าเป๋นปงปันปี้น้องอยู่ต่างห้องแดนไก๋ มาอาศัยจ้วยใจ๊กระตำไฮ่แป๋งสวน ต๋ามสมควรจักแก้ หื้อเสี้ยงแก่สังก๋า ส่วนสองข้าแก่เฒ่า ฟังนางเล่าใค่จ๋า พิจารณาถ้วนถี่ บ่มีตี้สงสัย ละกึ๊ดใจ๋จื้นโสวนา บุญโญปมา ความเคืองกาแต่ก่อนเตี้ยง หมายผ่อนหายหนี เป๋นสุขียามเฒ่า ตกค่ำเจ๊าเจยบาน สองเฒ่าผ่านเกิดแล้ว ใจ๋ผ่องแผ้วและยินดี ก็หื้อมันตะนีหนุ่มเนา อยู่เป๋นลูกเต้าต๋ามกำแลนา เมื่ออันนั้น โสเสนาปะโมกโข ส่วนเสนาผู้เฒ่า ป้อนางบาปสาวมันตะนี ต๋าวันดีต่ำก้อย ลับเหลี่ยมน้อย เขาเขียวจิ่งปอก เหลียวขึ้นสู่ยังตี้อยู่เคหา คือว่าฮู้ขีญาณตี้ถ้อย ว่าลูกญิงน้อยกาลี ปกครัวดีกะพรากแล้ว หนีจากเฮือนต๋น เอาเตียวหนลี้นา บ่ฮู้ว่าแดนใด เสนานัยผู้เฒ่า ฟังกำเล่าใค่จ๋า คือว่าโขดนำหน้าหลายแหล่ สละแผ่ตังต๋น ดังไฟลนลวกไหม้ เต้าขวาดได้สัญญา พิจารณาดันสอด เอายังยอดปารมี คือขันติคุณใหญ่ มาใส่ไว้ในใจ๋ แล้วจะไขบอกเล่าแก่นางหน่อเนา ภริยาตังทสาขจาย หื้อฮู้ไขว่ยิ่งใจ๋ ว่าสูตังหลายจุผู้ อย่ากล่าวโอปันภัย แม้นคนใดถามข่าว อย่าได้กล่าวไขปัน คือว่าเหตุตั๋วมันใจ๋ถอย บ่อยู่ถ้อยเอากำ ใจ๋อธรรมกำกี้ ก๋านบ่ลี้หนีหาย จักตกไหลไหม้เดือด บ่ฮู้เหือดเมินนาน โศกหมองพันหม่นเศร้า ตกค่ำเจ๊าคืนวัน บัดนี้มันหนีจากกูนี้หากยินดี ก๋านบ่หนีพรากนา กูเตี้ยงฆ่ามันต๋าย เตเน จักวันนั้นจักกล่าวเถิงหน่อเต๊าสุริยา กั๋นใก้ก๋ายจากห้องคงเขตต้องเมืองต๋น ต๋ามกุศลปางก่อน หากจักสอนนำตาง เจ้าบุญขวางยศใหญ่ บ่เมื่อยไข้หนาวใน ก้อยเตียวไปหน่อจะใจ๊ นับอ่านได้เดือนปาย จึงผันผายไปรอดเมืองแก้วยอดตะกะศิลา แห่งพญายศยาวต๋นผาบดาวคันธรปุรี ราชธานีใหญ่กว้าง ก็ปากั๋นเล่าอ้างเมินมา ว่าตะกะศิลานั้นไซร้ มีอาจ๋ารย์ใหญ่สองคน จบเวท บ่จบเวทมนต์เสี้ยงขาด ตังสิบปราสาทจุประก๋าน จุมลูกหลานแห่งเต๊าต๋นผาบดาวแดนไก๋ ลูกเสนานัยอามาตย์ ลูกอุปราชเศรษฐี จากปุรีใหญ่น้อย ไหลหลั่งถ้อยและมาจม คืออยู่กับครูยศใหญ่ นับอันได้ปอปัน พ่องเฮียนฟันง้าวดาบ เจิงรบหาบศัตรู ยิงธนูหน้าไม้ พ่องเฮียนใส่มนต์ยำ พ่องก็เฮียนธรรมวิเศษ พ่องเฮียนเวทมนต์ยำ พ่องก็มาเฮียนโหราเก่าเกื้อ ต๋ามใฝ่เอื้อใผมัน เจ้าจอมขวัญไปรอด เข้าเถิงยอดอาจ๋ารย์ ก็ใค่ก๋านบอกกล่าวหื้อฮู้ข่าวต๋ามมี ก็มิหั้นแลนา เมื่อนั้นปาโมกโข อาจ๋ารย์ผู้เฒ่า ฟังกำเจ้าสุริยา จึงใค่จะตันต่อว่า ดูราใจ๋หน่อใจ๋ลาม ว่าดูราเจ้าหน่อใจ๋ลาม ลักษณะงามองอาจ โอรสราชปาราณสี ต๋ามประเพณีมีไว้ตั้งแต่ไท้เมินมา บ่หวังลายังหย่อน หื้อผันผ่อนคนใด เป๋นเจ้าหอใจ๋ผาบดาว เป๋นลูกเต้าหลานพญา เติงลูกเสนาอามาตย์เก๊าเศรษฐี ลูกคหบดีป้อก๊า ลูกไพร่ฟ้าคนใน กั๋นมีใจ๋ใค่ได้ ศรีปราสาทไว้เตียมต๋น ได้เตียวหนมาสู่ยังตี้อยู่ตั๋วเฮา เปื้อเฮียนเอาศิลปศาสตร์อันองอาจคุณนา มีนานาต่างๆ ต๋ามใฝ่อ้างใผมัน จุ่งเอาคำปานก๊าใหญ่มาวางไว้เป๋นตรา สัพพะสิปะหลายหลาก อันนึ่งหากปันคำ แม้นเฮียนนำหลายสิ่ง ก๊าก็ยิ่งหลายปัน ใส่เหนือขันตั้งไว้ จึ่งจักได้เฮียนมนต์ ก๋านเป๋นคนกั๋นอยาก ตกลำบากอนาถา หาคำข้าบ่ได้ มีใจ๋ใฝ่ศรีประกล เหลือลูกขุนลูกเต้าต๋นผาบดาวผู้เรน เงินคำมีแต่ใซ้ หากบ่ได้หน่อนำมา กิตนาบ่ขาด ใค่เฮียนศาสตร์เสน อันเจียงจิ๋นน้อยใหญ่ จุ่งอยู่ใก้ตั๋วเฮา ก๋านนักเบาหลายแหล่ บ่เว้นแว่วังลา คำอาสาอยู่เฝ้า ตกค่ำเจ๊ากระตำก๋าน เฮียนมนต์ก๋านบ่ขาด บ่ประมาทกองเดม เกิดว่าประเพณีนิสัยมีแต่ไท้เดิมมา ขอจักจากกล่าวจี๊หื้อแจ้งถี่แถมกำ ผู้มีคำหน่อตั้งไว้ บ่ห่อนได้กระตำก๋าน เฮียนมนต์ก๋านองอาจ สรรพศาสตร์อันใด ย่อมเร็วไวจบจอด สุดเสียงขอดเร็วไว ส่วนคนใดนั้นไซร้ บ่วางไว้ยังคำ เฮียนมนต์ยำเป๋นตัง แล้วหยุดยั้งกระตำก๋าน เหิงเมินนานแต่ไซร้ จึ่งเฮียนได้สุดปาย ต๋นองค์ใจ๋มารอดเถิงตี้จอดเฮาลา จักเอาคำข้ามาวาย หรือว่าคำใจ๊ตั๋วเฮา จงเลือกเอาต๋ามใฝ่ต๋ามกึ๊ดได้ เล็งหันแด่เต๊อะ เมื่อนั้นสุริยะกุมารยอดซอย ก็ตอบถ้อยไขจ๋าว่า ข้านี้นาได้แกล้วว่าเป๋นลูกเต้าปาราณสี เงินคำมีบ่หลาย หากบ่ได้นำมา ขออาสาอยู่เฝ้ากับต้านเจ้าอาจ๋ารย์ กระตำก๋านหลายหลาก ต๋ามใจ๋หากจักปาน ตกคืนวันพร้อมไขว่ ต่างน้อยใหญ่นักเบา ขอเฮียนเอาศิลปศาสตร์ อันองอาจสิงสาม ขอคุณนาสอนสั่ง หื้อสมดังใจ๋หมายแด่เต๊อะ ตะโต ปัททยา แรกแต่นั้นไป ไปนาเจ้าหน่อลาสุริยะกุมาร เกิดว่าอยู่กับอาจ๋ารย์ยศใหญ่ ปฏิบัติใค่กองดี กิจจะมีหลายแล บ่เว้นแว่อันใด เกิดดั่งไฟและตักน้ำ กวาดผิวพรำปัดปัว บ่เมามัวม่วนเล่น ตวยต๋ามเส้นและกองธรรม เฮียนมนต์ยำสิทธิ์ประสาท จบฉลาดเร็วไว อาจ๋ารย์หันก็ฮักมาก บ่หื้อพรากไกลตน สอนยังมนต์คนใหญ่ สิทธิ์ประสาทใค่จุอันอันแลนา ตะมัตถัง ประกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู ตนเป๋นครูแก่โลก หื้อป๊นโศกภัยมาร หันอดีตนิตันไปแจ้ง พระจึงแสงเตสนาว่า โส สุริยกุมารโล ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ตนทรงศีลใสบ่เศร้า ตกค่ำเจ๊าภาวนา เกิดว่าส่วนหนอปุทธา บุญมากอุปัฏฐากอาจ๋ารย์ กระตำก๋านน้อยใหญ่ เมี้ยนเสี้ยงไขว่เหลียวปาน อาจ๋ารย์หันฮักมาก บ่หื้อพรากไกลตน สอนยังมนต์วิเศษ สัพพะเพทอาคม อันอุดมจุสิ่ง สรรพสัตว์ยิ่งคุณน้ำ หน่อคุณธรรมตี้ไว เฮียนเสี้ยงไขว่จุประก๋าน ตนโพธิญาณหน่อละ บ่ตุนจ๊าปึกหนา มีผญาองอาจ จบฉลาดเร็วไว เกิดว่าบ่มีใผเปียบได้ จบเสี้ยงไขว่จุประก๋าน ต๋ามอาจ๋ารย์ผู้เฒ่า หากบอกเล่าสอนใค่ เกิดว่าเฮียนมนต์ใจ๋วิเศษ กลับก๋ายเปตก๋ายา ต๋ามผาถนาใฝ่อ้าง มนต์ข่มจ๊างปังไป มนต์เป่าศึกหลายต่างด้าว หื้อล้มต้าวเป๋นขอน มนต์เป่าคนเมืองมอญม้วยมอด หื้อได้รอดคืนมา เป่ายักขาป่าไม้ ผาบแป๊ไขว่แดนดง มนต์ข้ามโขงหอกดาบ ยามรบผาบศัตรู มนต์ตึ๊ดหูมอกนาด มอกนาด มนต์เป่าอากาศไปบน เกิดเป๋นฝนหาใหญ่ เป่าใบไม้ดินทราย หื้อกลับก๋ายต่อหน้า เป๋นพวกกล้าเตียมใจ๋ มนต์เตียวไปบนน้ำ มนต์รอดถ้ำคูหา มีนานาบ่น้อย เจ้ายอดซอยหน่อมุนี จบทองดีเสี้ยงขาด ตังสิบปราสาทหลายประก๋าน ทันตา สัพเพ เต ศิสสา ในกาละนั้นไซร้ ลูกศิษย์น้อยใหญ่หลวงหลาย พ่องเป๋นสายเจื้อเจ้า พ่องเป๋นลูกเก๊าโยธา ลูกเสนาอามาตย์ ลูกไพร่ราชเศรษฐี ลูกคหบดีเจ้าฟ้า ลูกเจ้าฟ้าหอใจ๋ คงเขต เขตคงเขตไก๋ จากห้องคงเขตต้องเมืองบน เปื้อเฮียนมนต์องอาจ สิบปราสาทเจียงก๋าน มีประมาณบ่น้อย นับหลายร้อยเถิงปัน เสียงเรื่องนั้นหนอสะสาว ตั๋วเขตดาวสถาน ห้องสมานถอยร้ายใจ๋ บาปใบ้ปะลา มีพญาตุนจ๊า หุ้มต่อต้าต่อจน หุ้มผจญลบโซ ผาแป๊หมู่เจ้าจง พ่องก็หุ้มม่วนเล่น ลบหลีกเว้นตังเฮียน พ่องมีเปียรคำเจ้า เฮียนแต่เก๊าสุดปาย พ่องใจ๋หมายใฝ่เอื้อ เหียนหลายเจื้อหลายประก๋าน มาอยู่นั้นก่อนเจ้า หลายขวบเข้าพรรษา เหียน 10 ปานน้อยใหญ่ บ่ตันไขว้สุดป๋าย ก็มิหั้นแลนา นิทเทตัง ขิยาสังวรรณา วิเศษจะฮ้องเหตุยัง พระธรรมเตสนานางมากปิ่นคำ ผูกถ้วนสาม นิทธิตัง ก็บังคมมาสมเร็จเสด็จ หันธมยัง สาธุกรัง กะโรมะเส สาธุ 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 พระธรรมเตสนา ในเรื่องของนางมากปิ่นคำ ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ยินดีต้อนรับ สำหรับบรรดาคณะศรัทธาญาติโยมสาธุชนต้านผู้ฟังคนดีตังหลายทุกคนทุกท่าน ตี้ได้ปากั๋นนะ รับชมรับฟังยังรายการข่าวธรรมมงคลล้านนานะ ก็ปริปูรณังจบลงไป ก็จะได้สรุปธรรมหื้อกับญาติโยมต้านตังหลายนะ ได้ฟังกั๋น อันนั้นก็ฟังเพลงแห่หื้อศรัทธาญาติโยมสักกำครับ นะ ในส่วนของพระธรรมเตสนานะ ตี้ญาติโยมได้ฟังจบลงไปนะ เป๋นตี้เรียบร้อยนั้นนะ ก็ได้กล่าวถึงในเรื่องของนางมากปิ่นคำว่านะ ต๋อนนี้ตี้ฟังกั๋นตั้งแต่แรกนะ ว่าต๋อนนี้นะ เจ้าสุริยกุมารนะ เจ้าสุริยกุมารนั้น ก็ได้ลาอี่ป้ออี่แม่นะ เปื้อตี้นะ จะเข้าสู่เมืองตะกะศิลา จะไปร่ำไปเรียนวิชาอาคมกับอาจ๋ารย์นะ ทิสาปาโมกข์ ซึ่งจะได้สอนวิชาต่างๆ กระถงกระถาวิชาอาคม ข้ามหั้นข้ามนี่ ฟันแตงบ่เข้าเนาะ เป่าใบบ่าขามพ่องนะ หื้อเป๋นต่อเป๋นแตนก็มีนะ ศรัทธาญาติโยมนะ ก็ว่าจะเดินทางไป แต่เฮามาวกมากึ๊ดผ่อว่าอี่นางมันทนีเนี่ย ศรัทธาญาติโยม โขดใบ้โขดบอด เป๋นแม่ญิงคนนึ่งตี้โขด โขดเพราะหยัง ก็เพราะว่านางมันทนีเนี่ย อยากจะได้เจ้าสุริยกุมารเป๋นพระสวามีหื้อได้ญาติโยม ถ้าอู้ต๋ามภาษาจาวบ้านเฮาก็คือว่าจะเอาเจ้าสุริยกุมารเป๋นผัวหื้อได้ แต่เจ้าสุริยกุมารเนี่ยบอกว่าเถิงแม้อี่นางมันทนีมันจะงามเสี้ยงตี้มันก็จ้างเต๊อะนะ ศรัทธาญาติโยม จะงามเสี้ยงตี้ก็จ้างเต๊อะ อายุ 15 ซาว 7 ลิตร จ๊อดล็อดก็จ้าง เฮานี่บ่หมายใค่ได้มนุษย์ เฮาบ่หมายใค่ได้แม่ญิง เฮานี่อยากได้นางฟ้านางสวรรค์เต้าอั้น ใผตี้อยากจะมาเป๋นกู้ ใผตี้อยากจะมาเ ป๋นภรรยา เป๋นพระมเหสี นั่งแต้นคำเหลืองกับเฮา เฮาจะเอาเฉพาะแม่ญิงตี้อยู่เมืองฟ้าเมืองสวรรค์เต้าอั้น โอ้ อี่นางมันทนีได้ยินเจ้าสุริยกุมารอู้อย่างอี้ โขดใบ้โขดบอด ศรัทธาญาติโยม เป๋นฟืนเป๋นไฟ ว่าเจ้าสุริยกุมารหยังมาดูถูกแม่ญิงอย่างเฮาอี้ล้ำเหลือ เฮาก็งามเหลือเปิ้น ใผตึงบ่เต้าในโลกมนุษย์นี่ เฮาอายุ 15 งามเหลือเปิ้นหมด แต่เจ้าสุริยกุมารบ่ฮักบ่ชอบ เอ้า แล้วหมายความว่าจาใด โขด ก็เลยไปเล่าหื้ออี่ป้อฟัง ป้อ เจ้าสุริยกุมารว่าลูกเป๋นคนบ่งาม โขดนะ ศรัทธาญาติโยม ไปฟ้องอี่ป้อ อี่ป้อก็บอกว่า มันก็สมควรแล้ว สูเนี่ยเป๋นปุถุชนคนธรรมดา จะไปเปรียบไปเทียบกับป้อพญาเจ้าเมือง ลูกของเจ้าเมืองปาราณสีได้จาใด เจออี่ป้อซ้ำ อี่ป้อเติม มึงบ่ฮู้ตี้สูงตี้ต่ำ บ่ฮู้อะหยัง เหรียญ 10 เหรียญ 5 อะหยังไปยุ่งไปพัวไปพันกับเจ้าสุริยกุมาร ซึ่งจะได้ขึ้นเป๋นเจ้าเหนือหัวของหมู่เฮาเจ้าข้าตังหลาย เจอป้อมันด่า ศรัทธาญาติโยม โอ้ อี่นางคนนี้ซ้ำโขดป้อมันแหม โอ้ บ่จ้างเยียะจาใด ม่ำมึกในใจ๋ว่า เอาเต๊อะ อี่ป้อก็เข้าข้างเจ้าสุริยกุมาร นางหมากปินคำ ศรัทธาญาติโยม อันนี้เฮาก็ยังบ่ฮู้เตื้อว่าเรื่องราวของนางหมากปินคำเนี่ยมันไปอยู่ตี้ไหนตังใด แต่ต๋อนนี้อี่นางมันทนีมันโขดอี่ป้อมัน มันก็หนีออกจากบ้านจากเมืองโยมเนาะ พอหนีออกจากบ้านจากเมืองเรียบร้อย ก็เดินทางไปในป่า ไปเจอใส่ตูบน้อยหลังนึ่ง เก่า เก่าแต๊เก่าว่า ศรัทธาญาติโยม ไปเจอใส่ปู่เฒ่าย่าเฒ่าสองคนเนาะ ปะไปปลูกเฮือนปลูกผักปลูกไม้ปลูกบ่าแตงบ่าเต้าอะหยัง ปลูกมันปลูกต้างนะ ในธรรมเปิ้นว่าอั้น ปลูกพริกปลูกไม้อย่างเรียบร้อย อี่นางคนนี้ก็หลบเอาแก้วแหวนเงินทองเพชรนิลจินดาเมียดใส่ถุงปันไว้อย่างดี พอไปเถิงหน้าบ้านเถิงเมืองของเจ้าปู่เฒ่าย่าเฒ่าสองคนนี้นะ ก็เลยขออาศัยอยู่กับเปิ้น ปู่เฒ่าย่าเฒ่าสองคนนี้ก็บอกว่า โอ้ สูเนี่ยเป๋นลูกมหาเศรษฐีคนรวยเหียก้า อี่นะ ศรัทธาญาติโยม อี่นางมันทนีบอกว่า ข้าเนี่ย อี่ป้ออี่แม่ต๋ายไปหมดละ ต๋ายเข้าเหี้ยวลงขุมหมดละ เหลือก้าสมบัติหื้อข้า ข้าก็เลยเดินทางมาตี้นี่ นี่ลอ เปื้อตี้จะไปเซาะฮ่ำเซาะเฮียนวิชาอาคมอย่างตังหน้า ปะไปฮ่ำไปเฮียนแน่ แล้วตั๋วเก่าเป๋นแม่ญิงเหียเนาะ ศรัทธาญาติโยม ฮ่ำเฮียนก็บ่ใจ้ได้ ปู่เฒ่าย่าเฒ่าสองคนนี้ก็อินดู ก็เลยหื้ออยู่ตวยนะ อยู่ตวยได้เมินนานจะหลายปี๋ ก็เลยบอกว่า ปู่เฒ่าย่าเฒ่าเหย ใผถามก็บอกว่าเป๋นญาติสูเน่อ ข้าจะเอาเงินเอาคำนี้ปิดปากหื้อนะ ศรัทธาญาติโยม ปู่เฒ่าย่าเฒ่าก็เลยตวยต๋ามน้ำต๋ามธรรมมันนั้นนะ ต๋ามกำตี้มันบอก เพราะว่าได้สตางค์ อันนี้นางมันทนีก็มาอยู่กับปู่เฒ่าย่าเฒ่า เปื้อตี้จะลักติดต๋ามตั๋วของเจ้าสุริยกุมารไปเมืองตักกศิลา ทีนี้เจ้าสุริยกุมารลาอี่ป้ออี่แม่เรียบร้อยก็ปากั๋นเดินทางนะ ปากั๋นเดินทางกับเสนามาตย์ โอ้ ได้หลายมื้อหลายวันก็ไปฮอดเมืองตักกศิลา ไปฝากตั๋วกับอาจ๋ารย์ทิสาปโมกข์ เพราะว่าบ่มีใผจะเก่งเต้าอาจ๋ารย์คนนี้แล้วนะ ญาติโยม เก่งใบ้เก่งบอดอาจ๋ารย์สองคน ก็ไปฝากตั๋วเป๋นศิษย์ พอไปฝากตั๋วเป๋นศิษย์เนี่ยโยม จะต้องมีก้าครู จะต้องมีก้าขันตั้งนะโยมเนาะ จะมีก้าขันตั้ง อาจ๋ารย์ทิสาปโมกข์ก็บอกว่า สูเป๋นลูกเจ้าฟ้ามหากษัตริย์แม่นก่อ แม่นแล้ว รูปเหล่าเอาก๋าน ฮ่างมันเปิง ฮ่างมันดี อาจ๋ารย์ทิสาปโมกข์ฮู้ว่า อ๋อ เป๋นลูกของเจ้าเมืองปาราณสี แต่ในจิตใจ๋อาจ๋ารย์นั้นบ่ได้เรียกก้าขันตั้ง บ่ได้เรียกนะ ก้าครู ก้าวิชาอาคมหยังแม้แต่บาทเดียว แต่ใจ๊วิธีก๋านลองใจ๋ ว่าเป๋นลูกไพร่ฟ้ามหาเศรษฐี เป๋นลูกเจ้าฟ้ามหากษัตริย์ เป๋นลูกเจ้าขุนมูลนาย ลูกใผก็จ้างเต๊อะ คนตี้จะมาเฮียนวิชาอาคมกับเฮาจะต้องใส่ขันตั้งหื้อเฮาคนละคำเนี่ย คนละ 1,000 นะ ศรัทธาญาติโยม คำ 1,000 ถ้าสูจะเฮียนหลายวิชา จะเฮียนผ่อหมอดูตวย สูจะเฮียนฟันดาบตวย สูจะเฮียนเจิงมวยตวย สูก็ต้องใส่คำหื้อข้า 3,000 นะ ศรัทธาญาติโยม หรือว่าสูจะฮ่ำจะเฮียนกับเฮาก็ปงปฏิบัติ ปงปฏิบัติเฮาเนี่ย ตักน้ำพ่อง เจ็ดบ้านถูบ้าน เตรียมไปหาบน้ำมาใส่ตุ่มพ่อง หรือว่าจะกวาดบ้านพ่อง พ่องก็ไปหาผลหมากฮากไม้มาหื้อเฮากิ๋นพ่อง แต่สูเนี่ยเป๋นลูกของเจ้าฟ้ามหากษัตริย์เมืองปาราณสี สูต้องมีสตางค์นักแน่นอน สูหื้อเอาเงินเอาคำ สูจะเฮียน 10 วิชาก็หื้อเอาคำมาหมื่น นี่นะ ศรัทธาญาติโยม ก็บอกอย่างอี้ ก็เลยว่า ข้าเนี่ยเป๋นลูกเจ้าฟ้ามหากษัตริย์ก็จริง แต่ข้าบ่ได้เอาสตางค์มาตวย ข้าขอยอมปงปฏิบัติ ปงปฏิบัติเจ้าป้อครูนะ ป้อครูทิศาปาโมกข์ แล้วขอหื้อข้าได้เป๋นลูกศิษย์ จะได้ร่ำเรียนวิชาอาคม จะได้ไปปกครองบ้านเมือง วิชาทุกสิ่งทุกอย่างหื้อสอนข้ากำเต๊อะ สอนทุกสิ่งทุกอย่างจ๋ำได้หมด ศรัทธาญาติโยม โห เก่งแต๊เก่งว่า มวยก็จ้าง ผ่อหมอดูก็จ้างนะ จ้างกู้อย่าง อันนี้เก่งแต๊ๆ อันนี้ก็สุริยกุมารนะ ก็มาเถิงต๋อนตี้ว่ามาร่ำมาเรียนนะ วิชาอาคมนะ กับอาจ๋ารย์ทิศาปาโมกข์เมืองตักกศิลา แล้วก็มีอี่นางมันทนีเนี่ยติดต๋ามหลามตวยมานะโยมเน่อ เอาละ วันนี้อนุโมทนาในกุศลและเจตนานะ ของญาติโยมตี้ได้ปากั๋นนะ มาฟังนะ รายก๋านนะ ในช่วงในพรรษานะ รายก๋านธรรมเมืองเนาะ ญาติโยมนะ ได้ฟังกั๋นก็ปริปุณณัง จบลงไปเป๋นตี้เรียบร้อย เอาละ เหลือเวลาแหมประมาณ 3 ถึง 4 นาทีนะ ญาติโยมจะโทรมาอู้มาจ๋านะ เปิดสายหน้าไมค์หื้อญาติโยมนะ ก็โทรเข้ามากั๋นได้นะ ตี้ลูกตู้จะบอกเบอร์ 091 851 7331 091 851 7331 091 091 851 7331 นะ อันนี้ญาติโยมโทรมาอู้มาจ๋า ฟังจากตี้ไหนตังใด ชัดเจนบ่ชัดเจน นะ จะเป๋นก๋ำลังอกก๋ำลังใจ๋หื้อกั๋น นะ ก็เหลือประมาณ นะ เวลาแหม นะ 3-4 นาทีโดยประมาณ นะ นั้นฟังเข้าใจ๋ก็ นะ อ้าว ฮับสายแรก เจริญปอน ครับ ไหว้สาครับ โอ้ อี่ป้อ ฟังจากเมืองฝางครับ ฟังจากฝาง วัดพระบาทอุดมเมืองฝางครับ ชัดเจนก่อป้อ ครับ ชัดเจนดีครับ โอ้ สาธุเน่อ เข้าใจ๋อยู่ก้า เข้าใจ๋ดี ชัดเจนดี โอ้ โอ้ เยี่ยม เยี่ยม เยี่ยมแต๊ๆ สาธุ สาธุ ฝนตกก่อตังปู๊น ทำได้เก่งแต๊ๆ ฝนตกก่อ ย้างไปแล้วครับ แต่ว่าวันซืนนี่ตก วันนี้ย้างละ อ๋อ สาธุเน่อ เป๋นก๋ำลังใจ๋หื้อกั๋น สาธุครับ บุญฮักษา เจริญปอน ครับผม โอ้ ฟังกั๋นหลายตี้หลายตางนะ ญาติโยมจากพระบาทอุดมนะ เบอร์ 091 851 7331 091 851 7331 เจริญปอน กราบไหว้สาท่านพระครูนะเจ้า สาธุ โยมอยู่บ้านป่าฮกฟ้า อำเภอป่าซาง จังหวัดลำพูนเจ้า ป่าฮกฟ้า โอ้ เมืองลำพูน แม่ฟังคลื่นหยังครับ คลื่นของห้วยตองสักนะเจ้า อ๋อ ห้วยตองสัก ชัดเจนก่อแม่ ชัดเจนดีเจ้า สาธุ เจ้า เป๋นก๋ำลังใจ๋หื้อท่านนะเจ้า สาธุ โมทนาเน่อ เจ้า สุขภาพแข็งแรงนะเจ้า สาธุ เจ้า กราบไหว้สาเจ้า เจริญปอน เจริญปอน เจ้า สาธุเจ้า จากตังใด แม่น้อม บ้านต้าจ๊าง เวียงหนองล่องเจ้า โอ้ เวียงหนองล่อง ชัดเจนก่อแม่ ชัดเจนดี ฟังแล้วม่วน ม่วนแต๊ก่อ จุตุ๊เจ้าก้า โอ้ย ใผว่าจุตุ๊เจ้าแบบนี้ สาธุเน่อแม่เน่อ อ้าว เป๋นก๋ำลังใจ๋หื้อกั๋น เจ้า เจ้า สาธุ บุญฮักษา เจริญปอน ไหว้สาเจ้าท่านพระครู แม่อุ๊ยอินอยู่แม่เจ้าสมองฟังท่านนะเน่อ สาธุ แม่ไปฮ้องท่านพระครูก่ะ ลูกตุ๊อายุ 26 อยู่ เจ้า ครับ เข้าใจ๋เนาะแม่เนาะ ฟังธรรมนี่ม่วนเนาะ เรื่องหยังอ้อ เรื่องหยังอ้อ ตี้จบไป เออ เดี๋ยวจ๋ำบ่ได้แล้ว คนเฒ่าแล้ว อายุ นางหยังก่อ นางหมากหยังก่อแม่ เจ้า หมากปิ่นคำเนาะ สาธุ เจริญปอน เรื่อง แต่ว่ามันก็จ๋ำบ่ได้เนาะ สาธุ สาธุ บุญฮักษา สาธุเจ้า เป๋นก๋ำลังใจ๋ต้านเน่อ สาธุ อ่ะ ก็อนุโมทนากับทุกท่าน ตี้ได้ปากั๋นมาฟังเตสน์ฟังธรรมในวันนี้ อ้าว สายสุดท้าย เจริญปอน กราบนมัสการเจ้าค่ะ โอ้ โยมแม่จากตี้ไหน แม่อยู่เจียงใหม่นี่อะ บ้านสันทรายเพ่ สันทราย แม่ฟังคลื่นหยังสันทราย คลื่นฝายหินเจ้า ฝายหิน โอ้ สาธุ เป๋นใดพ่อง ได้ มันจบไปเหีย จัดม่วนอะ สาธุ วันศุกร์หน้ามาฟังใหม่ เจ้า จะก้อยนางมันธนีมันจะได้บ่ได้เนี่ย แม่ฟังเนี่ย ลุ้นมันไง เทศน์ดีเนอะ สาธุ สาธุ อ่ะ โมทนาเนอะ สาธุ เป๋นก๋ำลังใจ๋นะลูกเนอะ ครับ สาธุ อ้าว ขออนุญาตบ่าฮับสายต่อไปนะลูกตุ๊ หมดเวลาแล้ว อนุโมทนา ขอหื้อญาติโยมอยู่ดีมีสุข สุขภาพสมบูรณ์แข็งแรงนะ ก็เจอกั๋นใหม่ในวันศุกร์หน้า กำเดียวก็ฟังรายก๋านต่อนะ มีรายก๋านต่อก็คือเตสน์ธรรมเมืองเรื่องพระอภัยมณีนะโยมเนอะ เอาละ วันนี้จากลากั๋นไปก่อน อายุ วัณโณ สุขัง